อนอานิสงส์ผลบุญ สติปัญญาเพิ่มพูน ช่วยหนุนบุญญาญาติโยม พระครูสังวรศีลังที่รัก มั่นคงแน่นหนัก ในฐานะศิษย์พระโคดม ทุกลมหายใจตั้งจิตมุ่งหมายนำพาญาติโยม ทานศีลภาวนาสร้างสม ตามรอยพระบรมโพธิสมภาร มรดกธรรมกำเมือง ร้อยเรียงสำเนียงภาษา สืบสานตำนานล้านนา อันทรงคุณค่ามิให้เสื่อมสูญ ภูมิธรรมเก่าก่อน คติคำสอนอานิสงส์ผลบุญ สติปัญญาเพิ่มพูน ช่วยหนุนบุญญาญาติโยม พระครูสังวรศีลังที่รัก มั่นคงแน่นหนัก ในฐานะศิษย์พระโคดม ทุกลมหายใจตั้งจิตมุ่งหมายนำพาญาติโยม ทานศีลภาวนาสร้างสม ตามรอยพระบรมโพธิสมภาร ฟังได้ ฟังได้ ขอกราบนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า ขอถวายความเคารพแด่พระเถรานุเถระ พระสังฆาธิการ พระสงฆ์องค์เณรจุ๊ต๋นจุ๊องค์ ขอเจริญปอนกับคณะศรัทธาสาธุชนทุกท่าน วันนี้กระผมอาตมาภาพ พระครูสังวรศีลาภิรักษ์ ส่งสัญญาณไปตี้แม่ข่ายปากตัง วัดปากตังเจริญ ผู้อำนวยการก็ได้ส่งสัญญาณไปตี้สถานีวิทยุต่างๆ ต๋ามตี้ปอออกศรัทธาญาติโยมตังหลายได้รับฟังอยู่ ณ ขณะนี้ ต้องขอขอบคุณอนุโมทนาต่อเจ้าของสถานีวิทยุทุกตี้ทุกแห่ง เจ้าหน้าตี้ทุกท่าน และศรัทธาสาธุชนทุกท่านตี้เปิดเครื่องรับฟัง ก็ขอขอบคุณอนุโมทนา เป๋นบุญเป๋นกุศล แก่สถานีวิทยุ แก่เจ้าหน้าตี้ทุกท่าน และแก่ปอออกศรัทธาญาติโยมตังหลายตี้ได้รับฟัง เปิดเครื่องรับฟัง อันเป๋นพระธรรมกำสอนของพระสัมมาสัมพุทธเจ้า อาตมาได้นำเอาพระธรรมเตสนา จาดกเรื่องเจ้าคำหยาดฟ้า มาเตสน์เตสนาคงค้างไว้ คงค้างไว้ บ่าเดี่ยวนี้มาจ๋นเถิงต๋อนตี้ 11 ละ มาเถิงผูกตี้ 11 จะขอเท้าความเดิมในต๋อนตี้ 10 หลังจากตี้สองผัวเมียคือเจ้าคำ หยาดฟ้า และนางวิมาลา ไปอยู่กับป้อโจติกาอันเป๋นจ่าบ้าน ได้จ้วยป้อปู่แม่ย่า ป้อปู่จ่าบ้าน แม่จ่าบ้าน ตี้ไปอยู่ตวยเปิ้นน่ะ สองคนก็ได้ทำหน้าตี้ของต๋นอย่างสมบูรณ์ จ้วยก๋านจ้วยงานในบ้านในจอง ในวันนึ่ง หน่อโพธิสัตว์เจ้าคือเจ้าคำหยาดฟ้า ก็ใค่ไปเซาะว่าหากิ๋น จะเซาะหัวมันลูกไม้ในป่า หันจาวบ้านจาวเมืองเปิ้นไปกั๋นเนี่ย ก็ไปตวยเปิ้นแหละ ไปเซาะหาหัวมันลูกไม้ เอามาไว้กิ๋นไว้ใจ๊ หื้อกับป้อปู่แม่ย่า ก็ตวยจาวบ้านเข้าไป เมื่อได้ของป่าของตี้ต้องก๋านแล้วก็ปากั๋นปิ๊กแหละ ปากั๋นปิ๊ก เจ้าคำหยาดฟ้า พร้อมด้วยจาวบ้านจาวเมืองหันว่าได้ปอสมควรแล้ว เมื่อปอกิ๋นก็จะเอา เมื่อเหลือกิ๋นเหลือใจ๊ก็จะเอาไปขาย ว่างี้ เซาะมาได้เรียบร้อยแล้ว เดินทางกลับก็ปอค่อนบ่ายละ จาวบ้านจาวเมืองก็ตี้ไปตวยกั๋นเป๋นหมู่เป๋นจุมก็ปากั๋นปิ๊กแหละ ส่วนเจ้าคำหยาดฟ้าบอกหื้อหมู่จาวบ้าน เออ สูเขาเจ้าปิ๊กไปก่อนเต๊อะ ข้าจะขอพักผ่อนตี้นี่ก่อน ข้าขอพักเอาแฮงสักหน้อยก่อน เจ้าคำหยาดฟ้าก็พักอยู่ตี้ปื้นเก๊าไม้ โอ้ เย็นลมจอยไว้ไว้ไว้ หลังจากนั้น หลังเจ้าคำหยาดฟ้าเอนนอนลงก็ยีบหลับไป ยีบหลับไป จาวบ้านเขาก็ปิ๊กหมดแล้ว เหลือก้าเจ้าคำหยาดฟ้า ในขณะตี้เจ้าคำหยาดฟ้านอนพักอยู่ตี้ปื้นเก๊าไม้นั้น ใก้ๆ นั้นก็มีจอมปลวกอยู่เฮ้ย จอมปลวกเก่า จอมปลวกใหญ่ ในตี้ในจอมปลวกนั้นมีงูเห่าอาสาผู้ปิ๊ดใส่ มีฮอยเขี้ยว มีฮอยเลือดย้อย พร้อมกับปิ๊ดนั้นเข้าไปสู่ร่างกายของหน่อโพธิสัตว์เจ้า จ๋นเถิงสิ้นจีวิต ปอออกศรัทธาญาติโยมตังหลาย เจ้าคำหยาดฟ้าสิ้นจีวิตต๋ายอยู่ตี้ปื้นเก๊าไม้ใก้ๆ กับจอมปลวก ทีนี้ปอค่ำปอแลง โอ้ นางวิมาลาตี้อยู่ตี้บ้านอันเป๋นคู่ครอง ก็ไปถามจาวบ้านจาวเมือง ลุกเจ๊ามาไปถาม ค่ำแล้วก็บ่หัน พูกเมื่อเจ๊าไปถามจาวบ้าน ผัวข้าก็ไปตวยต้านเจ้าตังหลาย เหตุใดยังบ่ปิ๊กกำเดียว บ่าเดี่ยวเนี่ยจ๋นคืนฮุ่งข้าก็รออยู่อะ ก็ยังบ่มาเตื้อ เอ้า เปิ้นบอกว่าหื้อข้าไปก่อนเน่อ หื้อสูจาวบ้านตังปวง เปิ้นจะพักผ่อนอยู่ตี้ปื้นเก๊าไม้ เดี๋ยวจะตวยมา บ่ได้ก๋านละ นางวิมาลาก็ขอจาวบ้านจาวเมืองตี้ไปตวยกั๋นนั่นน่ะ ฮู้ตี้หนตาง ขอไปตวยหา ขอไปส่งเจ้า ส่งข้าแล้วเนาะ นางวิมาลาพร้อมด้วยจาวบ้านจาวเมือง พร้อมกับด้วยโจติกาล่ะ โจติกาจ่าบ้าน ปากั๋นไป ปากั๋น นางวิมาลาเป๋นกำกึ๊ด โอ้ เลยจวนหมู่จาวบ้านตังหลายออกติดต๋าม พร้อมด้วยป้อโจติกา นางวิมาลาอันเป๋นเมียพร้อมเสีย ร้องห่มร้องไห้ไปตวย เมื่อไปเถิงจาวบ้านจาวเมือง เมื่อไปเถิงตี้พักของเจ้าคำหยาดฟ้า โอ้ หันเจ้าคำหยาดฟ้านอนหมดสติอยู่ นอนหมดสติ โอ้ ต๋ายแล้ว ต๋ายเหียแล้ว โอ้ ผ่อไปผ่อมามีฮอยงูขบเฮย งูขบ จ้วยนางจ๋นนางวิมาลาจ๋นสยบต๋ายละ หันผัวเจ้าหมดสติต๋ายเหียอยู่หั้น นางวิมาลาจ๋นต๋ายลืมไปละ จ้วยกั๋นบีบ จ้วยกั๋นนวด เอายาหื้อดม นางรำพึงรำพันเถิงผัวของเจ้า โอ้ ป้อโจติกาก็ว่า อย่าได้โศกเศร้าเลยนาง อันก๋านเกิดแก่เจ็บต๋ายนี่มันเป๋นธรรมดาของสัตว์โลก ตี้เกิดมาในโลกสงสารย่อมมีก๋านเกิดแก่เจ็บต๋าย ยังนางอย่าได้เศร้าโศกเสียอกเสียใจ๋ไปเลย หื้อทำใจ๋เน่อ โจติกาจ่าบ้านเตื๋อนยังนางวิมาลา เมื่อได้สติสตังค์กั๋นเรียบร้อยแล้วก็มาปึกษาหารือกั๋น โจติกาจ่าบ้าน ตี้หน่อโพธิสัตว์เจ้าไปอาศัยอยู่กับนางวิมาลาก็มาถามยังนางว่า เฮาจะเยียะใดดีกับซากศพของเจ้าคำหยาดฟ้าเนี่ย ทีนี้เจ้านางวิมาลาก็บอกว่า เออ เมื่อก่อน ก่อนจะต๋ายนี่นะ ยามเมื่อยังมีชีวิตอยู่ เจ้าคำหยาดฟ้าเปิ้นสั่งหื้อข้าไว้ว่า เมื่อข้าสิ้นชีวิตต๋ายไปนี่นะ หื้อเอาซากศพของข้าเนี่ยใส่ในโลง โลงไม้ แล้วหื้อเอาไปไหลน้ำเน่อ อย่าเอาไปฝัง อย่าเอาไปเผาเน่อ นั่น หน่อโพธิสัตว์เจ้าได้สั่งนางวิมาลาว่าอย่างอี้ ดังนั้น โจติกาจ่าบ้านพร้อมด้วยจาวบ้านจาวเมืองตังหลายก็ต้องทำต๋ามผีต๋ายตี้สั่งไว้ ถ้าบ่ทำต๋ามก็จะอันจะกั๋ว จะอันมีอันเป๋นไปก้า ปอกศรัทธาญาติโยมตังหลาย พระธรรมเตสนาเรื่องเจ้าคำหยาดฟ้ากุมารต๋อนตี้ 10 ต๋อนตี้ 10 ก็จบลงเพียงแค่นี้ในวันนั้น วันนี้เฮามาฟังต๋อนตี้ 11 ขอขอบคุณเน่อ ตี้ได้มาชมตางเฟซตางไลน์ แม่สลินทิพย์ บุญเลิศ ตี้อยู่กรุงเทพฯ ต้านพระครูวัดบ้านก้อง เวียงป่าซาง ตี้ได้มาชมตางเฟซตางไลน์ ต้องขอขอบคุณตวย และขอขอบคุณตี้ได้ปู๋จากัณฑ์เทศน์ไว้ ก็คือมีพ่อน้อยบุญปั๋น มโนคร 168 บ้านเสาหิน ตี้อยู่เมืองฝาง ได้ปู๋จากัณฑ์เทศน์ไว้ วันนั้นได้ปะกั๋นตี้งานศพของตุ๊ลุงแก้ว วัดดอยม่อนจอมพอ ขอขอบคุณแม่คำดิบ กันทวงศ์ แก้วพรหมะ แก้วพรหมะ แม่คำดิบ กันทวงศ์ แก้วพรหมะ บ้านศรีเวียงทอง อำเภอเวียงป่าเป้า ก็ได้ปู๋จากัณฑ์เทศน์ไว้ตวยซอง ซองกั๋นนะ แม่คำดิบ แก้วพรหมะ แก้วคมทะ กันทวงศ์ ได้ปู๋จากัณฑ์เทศน์ไว้ ต้องขอขอบคุณและอนุโมทนา สาระผาแดง บ้านหนองผำ ก็ได้มาชมตางเฟซตางไลน์ตวย ต้องขอขอบคุณและอนุโมทนา นอกจากนั้นก็มี ก็ขอขอบคุณเน่อ ตี้มาชมตางเฟซตางไลน์ ต่อไปก็ขอปอออกศรัทธาญาติโยมตังหลายได้ตั้งอกตั้งใจ๋ สดับฮับฟังพระธรรมเตสนาเรื่องเจ้าคำหยาดฟ้ากุมารต๋อนตี้ 11 เป๋นลำดับต่อไป นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ดูราสะปุริสะตังหลาย ตังญิงจายมวลหมู่อันพร้อมหน้าอยู่ฟังธรรม จงดาจ๋ำฟังถี่ๆ เอาเป๋นตี้พิจารณา แถมผญาปัญญาตั๋วเก่า มากเต้าปันปูน กระตำบุญบ่ขาด บ่ประมาทตังเส้น ใจ๋อาจีนจ่องหอย บ่ละถอยฟังธรรม หลีกเว้นกรรมหึกหยาบ คือว่าบาปนานา จุมศรัทธาตังหลายมวลหมู่ จุ่งพร่ำฮู้ยาวไป ฮอมจิตฮอมใจ๋เมียดมั่น กึ๊ดสอดดั้นต๋ามรายบัดนี้แลนา ตามะทัง ภะคะเสนตุ สัตถา อา สัตถา อันว่าสัพพัญญูพระพุทธเจ้า ต๋นเป๋นปิ่นเกล้าติโลกาจารย์ ไขนิทานไปแจ้ง พระจึงแสร้งเตสนาว่า ภิกขเว ดูราภิกขุตังหลาย กั๋นหนอมุนีนายต๋ายม้วยมอด ย้อนว่างูตอดต๋ายเป๋นผี ปานต๋ามประเพณีแต่เก๊า สืบต่อเล่ากั๋นมานาน ย้อนเจ้ากุมารนั้นไส้ได้สั่งไว้ไขจา กั๋นว่าตูนมรณาต๋ายม้วยม้าง ก็หื้อสร้างแป๋งโรงป่า ภายในกวงสะอาด แล้วเอาคนมรณาตเข้าไปใส่ เอาไปไหลแม่น้ำวังทาน เขาก็กระตำก๋านบ่จ๊า แป๋งแปไว้ถ้าบัดเดียว เอาเจ้าต๋าเขียวยอดซอย อันกากาดก้อยเมื่อมอน เข้าไปนอนวาวาด ดั่งเจ้าน้อยนาฏจะไขแล้ว ก็นำไปไหลล่องไปต๋ามจ้องวังทาน สายน้ำปานถีบถังขอนผีหลังเลี้ยวไว น้ำปานไหลไปจะใจ๊เข้าป่าไม้ดงดอน ไหลไปไก๋จอยวอย กดโก้งไปต๋ามหลงดงนา นางวิมาลาหน่อเนา ดั่งคนเฒ่าหญิงจาย อันอยู่ยายยายเวทซ้อง ผ่อต๋ามจ้องนาตี หันขอนผีไหลกว่า ลับด้าวป่าหายต๋า ต่างก็มีความสุข กระตำก้อยให้สะซ้อยตวยกั๋น เพราะอินดูหน่อตะลงธรรมน้อยนาฏ ย้อนกรรมมาปาดราวี ได้ต๋ายหนีม้วยม้างในป่ากว้างดงนา คนนานาหนุ่มเฒ่ามีจ่าบ้านเป๋นเก๊าเป๋นประธาน ก็ลัดดงดานคืนสู่ในตี้อยู่ของใผของมันก็มีอันแลนา เกระดังได้ฮู้มานี้ ยังมีต๊าวไท้ต๋นนึ่งองอาจ จื้อสีหราชราชา เสวยปาราใหญ่กว้าง มีจื้ออ้างว่าสังกัสนคร มีสายสมรน้อยนาฏ คือนางราชเตวี จื้อปทุมมาเกสี ยอดซอยงามจื้นจ้อยบัวไข่ ต๊าวหอใจ๋สีหราช ยาสะอาดลือจา มีเตจาผาบดาว 101 ต๊าวยอกุล จุมหมู่ขุนไพร่ไต บ่ฮ้อนไหม้หมองผ่าน คนก็สุขบ้านตุ๊กขอก ตังบ้านนอกในเมือง ใผบ่เคืองเอาไม้ มีความสุขไว้ตึงญิงตึงจาย คนบุญหลายมั่งเต้า ได้เป๋นเจ้าเศรษฐี ศรัทธามีจมจื้น ได้ยกยื่นยอตาน จุมคนผ่านยากไร้ แอ่วขอได้ตึงวัน เสียงเนืองนันมีกอง แห่ปาดก้องมโหรี มโหรสพมีบ่ผ่อน ไขว่จุบ่อนอาณา ก็มีอันแลนา โสราชา อันว่าพญาสีหราชราชา มีราชธิดาหน่อไท้ มีนามกล่าวไว้ว่าสุวรรณปิมปา ตรงโสภาภิราช ต๊าวยศอาจผู้เป๋นป้อ รักนางน้อยหน่อบุญนำ หื้ออยู่แต่ในหอคำผาสา บ่เศร้าเจยบาน มีก๋านหื้อตานบ่ขาด ใส่บาตรพระภิกษุสามเณร ตานไปต๊าวก็มีใจ๋ใฝ่ห้อย ต่อไพร่น้อยประชา ก็หื้อเสนาผู้ใหญ่เอาก๋องแขวนไว้หน้านำ ตี้หน้าหอคำปราสาท ผู้ใดไม่มาดมีความตุ๊กข์เคืองขี ก็หื้อตี๋ยังก๊อง สัญญาร้องดังมา ต้าวก็ไกลกามาสู่ แล้วกล่าวอู้จ๋าถามกั๋นฮู้ความถี่ถ้อย ต้าวยอดซ้อยบุญนา ก็หื้อเสนาผู้ใหญ่ รีบจ้วยใจ๊ต๋ามมี จาวปุรีมวลหมู่ถ้วนหน้ากู้ ญิงจายต่างก็มีใจ๋ผายจื้นยาว รักต้านต้าวจุคนคน ญิงจายกั๋นต๋าวันผาย หย่อนฮอยยายยาตอยเป๋นแถว รายเรียงแนวไปสู่ในยังตี้อยู่ต้าน้ำ เปื้ออาบน้ำชำระสะสน เขาจุคนคนต่างก็จื้นสู้ยินดี กั๋นว่าสายนทีน้ำกว้างเป๋นตี้อยู่สร้างของสัตว์น้ำ ได้อยู่พร่ำอาศัยน้ำเย็นใส แม่น้ำใหญ่ยังได้กระตำไรสวนนาหมู่ปูป๋าหลายหลาก ข้าวน้ำหากเหลือกิ๋น จ๋ารสดินบ่ผ่อนดีจุบ่อนอาณา จุมผาลาลูกไม้มีบ่ไร้เหลือหลาย คนญิงจายมวลหมู่จึงได้อยู่สุขเจยบาน บ่อับผานกั๋นอยาก บ่ลำบากเคืองขี ตะตา ในกาละนั้นยังมีจายผู้นึ่งอายุได้ 50 ปี๋ จบถองดีฉลาดยังศิลปศาสตร์หมอยา คนนานามวลหมู่ถ้วนหน้ากู้ ญิงจายมีโรคาหลายพยาธิ มาต้องปาดในตั๋วในต๋น ตั้งแต่หัวพับจอดเล็งแผ่วรอดเถิงตี๋น ต่างก็เล่าลือกล่าวอ้างว่าหมอนั้นมีจ้างเยียวยา คือคนต๋ายมาพลั้งใหม่ๆ ก๋ำยังบ่ไต่มาตัน กั๋นเร็วปันมารอด ก็ได้กิ๋นยาดี คนต๋ายหนีนั้นเล่า บ่ว่าคนหนุ่มคนเฒ่าญิงจาย ก็จักต้วงติ๊งอาต้วงติ่ง ปิ๊กฟื้นลุกขึ้นมึนต๋า รีบปากจ๋าต้านเล่า เป๋นดังเก่าเดิมที อันว่าหมอยาดีนั้นไส้ มีจื้อไว้ว่าเปียวป่องฟ้า มีลูกหล้าสองญิง โฉมเปาปิงอ่อนน้อย นางผู้ปี้จื้อยอดซ้อยคำมา ผู้น้องหล้าจื้อว่าอุสาน้อยนาถ สองคนลูกสาวมีวรรณะอาจโสภณ จายได้หันนาเนาบ่ลืม นานาจายได้หันหน่อเนาตังสองสาว สองสาวอันเป๋นคนงาม จ๋นปอลืมกิ๋นข้าวงายข้าวตอน ย้อนส่องสมอนหน่อลางามใจ๋จ๊านำนา ตะลุงโสภายอดแย้ม สองฝ่ายแก้มเผียบผิวคำ ไขจ๋ากำปากม่วน บ่กะฮ้วนจ๋าแข็ง บ่จ๋าแรงป๊นบาน ไขกล่าวต้านกำหวาน มักหื้อตานข้าวน้ำ บ่ขาดพร่ำวันใด ตานแก่พระภิกษุสามเณร ตานแก่คนยากไร้ ตึงคนหนุ่มคนเฒ่า คนตุ๊กข์คนยากอนาถา เอกติวสัง ยังมีในวันนึ่ง นางนาฏไท้สองสรี ตึงยามดีอาบน้ำชำระพร่ำกายา ก็ไกลกล้าบ่จ๊าไปสู่ต้าน้ำวังทานแล้ว สำราญเล่นอาบมือฉลาบเย็นใจ๋ สองสายใจ๋สะอาดเต้นต้องตาดดินทราย ปูป๋าหลายกุ้งเนี้ยวล่าสอดเสี้ยวจมฟอง สองนางป่องผ่อคอย ไป ป๋าซิวน้อยเร็วไว จูบกิ๋นไข่ยาขาหนุ่ม อ้าปากจุ้มสันขาแล้วไปหาหน่อเนา จูบสองเต้านมสาวแล้วรีบป่าวไหว้ปอก ไหว้ปอกสาวร้องออกตกใจ๋ แล้วก็จ๋าไขกล่าวถ้อยว่า ป๋าซิวน้อยตั๋วนี้บ่ฮู้นี้ บ่ฮู้ลี้หนีซ่อน จูบอยู่บ่อนเรารา ต้องกายาหลายเตื้อ ถูกต้องเนื้อหลายตี สองนารีปี้น้องเล่นอยู่ห้องวางธาร อาบเล่นสำราญจมจื้น ปีติตื่นยินดีก็มีแลนา เมื่อนั้นสองสร้อยขมาผู้เป๋นปี้ก็กล่าวจี๊ขียาว่า สองเราราปี้น้อง อยู่ยังจ่องวังธาร สายน้ำปานละโลดละลาด น้ำสะอาดเย็นใส หากมีสิ่งใดไหลมาน้ำ เฮาควรพร่ำไปดู จักมาดูใก้ฝั่ง อย่าหื้อหลั่งเลยไป หากเป๋นขอนไม้ไหลมาใก้ จักเอาไว้เป๋นลัว หากเป๋นงัวเป๋นม้า สัตว์ถ้วนหน้าวำวาย อย่าเสียดายจ่องหอย จุ่งละป่อยเลยไหล แม้นคนใดหนุ่มเฒ่า ต๋ายบ่เน่าไหลมา ควรเราราสองปี้น้อง ควรจักจ่องมาปัน สองจอมขวัญยอดสร้อย พงกล่าวถ้อยจ๋าไขยะตา และมีเมื่อใดดังอั้น ตะตาในกาละนั้น เจ้าหน่อมุนีอันต๋ายหนีกลาพราก เป๋นศพซากผีต๋าย อันคนหญิงจายมวลหมู่ เอานอนอยู่ในโรงไม้ ใส่แปไหลไหลลอง มาต๋ามจ้องนาตี สองนารีสาวน้อย พงกล่าวถ้อยจ๋ากั๋น ก็เล็งหันถ้วนที อยู่ตี้ใก้ตี้ริมดอย เป๋นขอนไม้ลอยไหลมาใก้ จักดาหลอดแล้ว ตี้สองหน่อแก้วยั้งอยู่ ตี้แก้วกู่วังธาร สองบัวบานสองสาว บ่ฮู้ว่าคนต๋ายอยู่ปายใน เต้าขันนิ่งใจ๋จะใจ๊ ว่าเป๋นขอนไม้ไหลมานอง ต่างก็ป๋องอยู่ท่าอยู่ใก้ต้านาตี กั๋นขอนผีมาลอด สองแก้วยอดเล็งหัน ก็ปากั๋นเอาไม้กั้งกาไว้อยู่ท่า หื้อเจ้าเข้ามาอยู่ริมต้า เอาเจื้อกกว่าจักจ่องมัดน้าวหน่องไว้มาน บ่หื้อขอนไม้นั้นไหลไปไหนก็มีอันแลนา กั๋นว่าสองสาวปี้น้องมัดจ้องยังโลงผี สองนารีบ่จ๊า ไขเปิดอ้าเร็วไว ผ่อไปในนั้นเล่า ก็หันคนหนุ่มเน่าจายราม ลักษณะงามหลายหลาก นอนหลับต๋าหากหนิมเศร้า สองคิงเหล่าน้อยหน่อ เอามือลูบผ่อไปมา มีก๋ายากระด้างตั๋วแข็งค้างเหลือหลาย ดั่งคนต๋ายคว่ำหน้า บ่ฮู้ว่าเป๋นใผ อยู่แดนใดก็บ่ฮู้ ต๋ายมุบมูไหลมา พิจารณาถี่สั้น กึ๊ดสอดดั้นยาวไป ว่าเป๋นฉันใดดังอี้ สิ่งดังนี้บ่เกยหัน ปูนอัศจรรย์แต๊เล่า บ่ล้างยักษ์เฒ่าหยาบจ๊า อันสอดล่าดงดอน หรือทิพยธรบาปใบ้ อยู่ป่าไม้ดงรี แส้งต๋ายหนีม้วยม้าง ไหลน้ำกว้างมาจู เอาสองกู่หน่อไท้ ไปกิ๋นเลี้ยงไส้ตั๋วมาร หรือผีดงตันปกกะโล่ง อันอยู่หลงดงนา แก้งไหลมานั้นเล่า หรือคนหนุ่มเฒ่าหญิงจาย ได้วำวายม้วยมอด เอาตอดลงน้ำไหลมารอดพร่ำ หรือมีสองนารีหน่อหนาว กึ๊ดเล่าไปมา หรือพญาอินตาเจ้าฟ้า ตังต๋นบุญกล้าพญาพรหม ตังพญายมราช ต๋นมีฤทธีอาจเรืองราบ ต๋นจ๋ำบุญจ๋ำบาป อันตรงกุณยศใหญ่ ผ่อยังรู้ ผ่อยังโลกใต้โลกาหัน เฮาราปี้น้อง บ่มีกู้ป้องเตียมต๋น จึงบันดลบ่จ๊า หื้อจายต่างหน้าแดนไก๋ เอาใส่แปไหลล่องน้ำมารอดพร่ำเฮารา ก็หากมรณาเสียแล้ว เฮาสังมากัดแก้วใจ๋อย่าโจก ดังต๋ามหนลูกใค่จ๋า ว่าคนอาจจะต๋ามมากอกแห้ง ดังฝนยามแล้ง ข้าเขียมสองนางเรียมปี้น้อง ต่างกล่าวท้องจากกั๋น ผ่อจอมธรรมหน่อเนา คือเจ้าคำหยาดฟ้าบุญภาย ก็สังมางามหลายแลบ่น้อย กึ๊ดลำถ้อยยาวไป ว่าควรเฮาไปอย่าจ๊า ไปบอกต๋นบุญกล้าปิต๋า หื้อฮู้กิริยาตี้ถ้อย สองยอดซอยปี้น้อง ก็ไปสู่ห้องเรือนต๋น รีบเรลนก้มเกล้าบอกป้อเจ้าปิต๋า ไขกิริยากล่าวถ้อยว่ายามลูกน้อยสองสะหรี อาบน้ำอยู่ริมนาทีนั้นไซร้ ก็มีขอนไม้ไหลมาต๋ามธาราแม่น้ำ กั๋นว่าพรอดพร่ำเถิงต๋น ก็ปากั๋นเข้าไปสู่ริมน้ำ แล้วก็เอามาขอนนั้นเอามาแล้วเปิดดูใน มาเป๋นใผก็บ่ฮู้ นอนมูบมูเป๋นป้อจาย รูปกิ่งผายบ่เศร้า ขอป้อเจ้าจุ่งเร็วไป รีบผันผายไปผ่อ หื้อฮู้ต่อกิริยาว่าจายนั้นนาหนุ่มเนา ต๋ายแล้วเล่าเมื่อมอน หรือแส้งนอนมูบมู หื้อฮู้สัจจังเด็ดเตอ ตังสุดว่าในกาละนั้นเล่า จายผู้เป๋นป้อเก๊าหมอยา อันเป๋นปิต๋านางนาฏ ได้ยินโอกาสจากใค่ ป้อหมอก็รีบเร็วไวบ่จ๊า ปาลูกหล้าตึงสองไปสู่ยังตี้อยู่ฝั่งนาที ก็หันขอนผีนั้นเล่า มีจายหนุ่มเนามูบมูด นอนต๋ายอยู่ภายใน ยินสงสัยหลายหลาก กึ๊ดแล้วหากปูนกั๋ว ต้านหนังหัวยาวเหยือก ใผพับเปือกกาไปพับดาว ก๋ายาพิจารณาทันที ว่าจายผู้นี้เป๋นหนุ่มเป๋นเนาหนุ่มน้อย พงอ่อนอ้อยคิงราม ลักษณะงามองอาจ เป๋นเจื้อจ้าดเจ้าได้ เจ้าต๋ายไปนั้นเล่า บ่ล้างคนหนุ่มเฒ่า ใจ๋หยาบกระตำบาปหึกหนา ปาเจ้ามาแล้วเอามาฆ่า กั๋วโต้ษกว่าเต็งต๋น ก็ปากั๋นเอาใส่ยังโรงใหญ่ มาลงไม้ไหลล่องน้ำมาต๋ามจ้องนาที อันว่าคนดีๆ หยาบจ๊ากระตำบาปกล้ามัวดำ ปาปกรรมหึกหยาบ อันเป๋นบาปจังไร กั๋นเขาต๋ายไปม้วยม้าง จากโลกกว้างเมืองคน ย่อมเอาตั๋วเอาต๋นไปหมกไหม้ตี้ลุ่มใต้อเวจี 500 ปี๋ เป๋นเขตเป๋นตุ๊กขเวทเวทนากรรมหึกหนาหยาบจ๊า เกิดมาในโลกหล้า เกิดมาในโลกหน้าเป๋นคน ย่อมมีตั๋วมีต๋นแผกเบา บ่เหมือนคนหนุ่มเฒ่าญิงจาย คือมีรูปก๋ายบ่ท ถ้วน คบไขว่ล้วนกองดี ย่อมเครื่องขี่ต๋ามก้อย ตุ๊กจ่องหอยตึงคืนตึงวัน อายุหมิ่นสั้น มักด่วนดั้นปันต๋ายจะแลนา ป้อหมอยาผู้เฒ่า ผ่อนางหน่อเนาส่องสะหรี หันขอนผีไหลล่องมาต๋ามจ้องธารา มีคนมรณาความนาต๋ายอยู่ในภายใน ก็ยินสงสัยหลายแลว่าคนต๋ายแผ่เมือมอน สังเหมือนดังเปิ้นเป๋นคนนอน แต่เล่าปู่หมอเฒ่าพิจารณา ว่ามนุษย์สาลูกหล้ากั๋นต๋ายความนาเป๋นผีสองสามวี สองสามวันมีคบไขว่ เตี้ยงจักใก้ เตี้ยงจักปองใก้และปอง มีน้ำไหลหนอง ต้านตี้บอกใค่จ๋า คือออกตะวันตังเก๊า บ่ขาดเล่าสักยาม อันจายรามน้อยนาฏ จีวิตขาดเป๋นผี เนื้อหนังก็ยังดี แต่เล่าบ่ก่ำเศร้าดำแดง เฒ่าเล็งแยงถ้วนที กำผ่อตี้ป๋ายมือ ลูบมือถือตือตึงผึ่งต๊อง เลือดยังลมต๊องยังอุ่นๆ เลือดมามุ่นบ่ขาด บ่ใจ้พยาธิมาแฝงเปียธิแรงมาคอน เตี้ยงก๋ำจาติก่อนมาตัน เกาะกุมผันจักลากได้พรากเป๋นหน เกิดเป๋นคนโลกไต ย่อมจักได้ใจ๊ยังก๋ำ ก๋ำปักขำเสี้ยงขาด แม่นก้อยกาดมรณา เตี้ยงจักปิ๊กคืนมาดังเก่า เป๋นคนเล่าเดิมตี้ หมอยาดีเปี่ยวป่องฟ้า บ่เนิ่นจ๊ารีรอ ผ่อต๋ามคอหน่อไท้ก็หันเป๋น ก็หันป๋มใหญ่ใก้ปอง มีหนองยัง มีหนองจักหยอดเป๋นรูตอดปิดหลาย เจ้าจึงต๋ายเสี้ยงเขต บ่ฮู้เหตุจักยา เอาไหลมารอดนี้ จ๋ำเป๋นตี้ตั๋วกู เอาปิ๊ดงูออกก่อน หื้อได้ผ่อนเร็วไว กั๋นเมินไปเนิ่นจ๊า ปิ๊ดก้าส่วนไปใน เตี้ยงหวำวายมวยมอด บ่ได้รอดปิ๊กคืนมา ป้อหมอยากึ๊ดแล้วก็เอาหน่วยแก้วเจียงคาน เป๋นของโบราณเก่าเกือ เอาไปจ้ำตี้เนื้อคอจาย ฮอยงูปิ๊ดหลายหลาก ล้ำมอกก็ไหลออกจากเป๋นยาง ปุนเปียเปียนกางปองไก่ ปอเหี่ยวได้หยุดยำ กั๋นปิ๊ดงูยำไหลออกมาเสี้ยงขาด เจ้าน้อยนาฏตรงธรรมอันต๋ายได้ไปหลายวันนั้นเล่า ปู่หมอเฒ่าเล็งผ่อ เจ้าก็บ่คืนมา ก็ผสมยาบ่จ๊า เอาไปหล่อปากหน่อหล้าบัดเดี่ยว ยารีบเร็วลงต๊อง เลือดลมต๊องกานัดยาดี หน่อมุนียอดซอยอันกากาดก้อย ต๋ายดับขันธ์ก็เร็วปัน ปิ๊กฟื้นคืนมา ลุกนั่งขึ้นมืนต๋า สู่โพธิสัตว์โต อันว่าหน่อโพธิสัตว์เจ้าอันต๋ายแล้วเล่า ความนากั๋นว่าเจ้ากว่าปิ๊กคืนมา หันหมอยาผู้เฒ่านางหน่อเนา ลูกสาวตังสองมานั่งแวดป๋องอยู่ไก๋ บ่ฮู้ว่าเป๋นใผสังมากาใจ๋ มาสังกาใจ๋หลายแล กึ๊ดผัดแผ่ไปมาว่าตั๋วเฮานี่นา วันก่อนล่าสอดบ่อนดงตาล หาหัวมันลูกไม้ ป้อยมาอยู่นี่ได้ฉันใด ควรจะไขถามถี่หื้อฮู้ตี้ขียา หน่อพุทธาน้อยนาฏก็โอกาสจะถามเป๋นกำงามบ่เศร้า ว่าดูราป้อเจ้าบุญนา ฉันใดจาตั๋วข้ามาอยู่ต้านะตี้ สองนารีนี้ไส้มาอยู่ใก้รุมรา 3 วันมาก่อนกี้ตั๋วข้านี้สอดล่า อยู่ป่าดงดอนหาเห็ดหอนสอดไส้ตังลูกไม้ผารา ฉันใดจาวันนี้มาอยู่ตี้นี่ละจา หรือได้ฝันวันวาบ่ฮู้ ป้อข้าอู้จ๋าขาย ได้เมตต๋าข้าน้อยขอจ๋ากล่าวถ้อยต๋ามมีเด็ดเตอ นิทธิตัง ขียาสังวรรณนาวิเศษ จ๋าฮ้องเหตุยังเจ้าคำหยาดฟ้า ผูกตี้ 11 ก็บังคมสมเร็จสดี พระธรรมเตสนาเรื่องเจ้าคำหยาดฟ้ากุมารต๋อนตี้ 11 ตี้อาตมาได้เตสน์เตสนาไปในทำนองแบบปื๊นเมืองเหนือก็จบลงไป ป้อออกศรัทธาญาติโยมตังหลาย ตี้อาตมาได้เตสน์ไปอย่างยืดยาวก็ปอจะสรุปใจ๋ความโดยย่อๆ ได้ดังนี้ หลังจากตี้โจติกะ นิทธิตัง ขียา พร้อมจาวบ้าน ไปติดต๋ามหายังเจ้าคำหยาดฟ้าก็ไปปะใส่นอนต๋ายอยู่ในก๋างป่าไม้ ถูกงูขบ งูผู้ปิ๊ดเข้าใส่ ทีนี้ก็มาจัดก๋านเรื่องศพ นางวิมาลาก็บอกว่าหื้อเอา เปิ้นสั่งไว้ว่าหื้อเอาใส่โลงแล้วก็เอาลอยน้ำไปเน่อ ป้อเจ้าอันโจติกาก็ได้ทำต๋ามกำสั่งของผีต๋าย เอาใส่ในโลงแล้วก็เอาใส่แปไหลล่องน้ำไป ทีนี้ขอกล่าวเถิงเมืองแห่งเมืองนึ่งจื้อว่าเมืองสังกัสสนคร มีพญาสีหราชาเป๋นพญาเจ้าเมือง มีนางปทุมมาเกสีเป๋นลูกสาว มีลูกสาวอยู่คนนึ่ง จื้อว่าสุวรรณปิมปา สุวรรณปิมปาเป๋นคนสวยสดงดงาม บ่มีใผเหมือน โอ้ ป้อก็ โอ้ หวงลูกสาวคนนี้ เอาไปไว้บนปราสาทปู๊น บ่หื้อใผได้ผ่อได้หัน หื้อเสนาอามาตย์ดูแลฮักษาอยู่บนปราสาท ต้านพญาสีหราชราชาเป๋นคนใจ๋บุญสุนตาน หุมกิ๋นหุมตาน ใส่บาตรแปะภิกษุสามเณร หื้อตานแก่คนยากไร้อนาถา ป้อพญาเป๋นคนใจ๋บุญสุนตาน ใผเดือดฮ้อนอะหยังมาบอก เปิ้นเอาก๋องแขวนไว้เหรอ เอาก๊องแขวนไว้ ใผมีปัญหาหยังมาตี๋ก๊อง ป้อพญาก็จะมาไต่ถามสารทุกข์สุขดิบ นี่ ทีนี้ป้อพญาก็เป๋นคนใจ๋บุญสุนตานย่อมหื้อตาน ทีนี้ในเมืองสังกัสสนครนั้น มีหมอยาคนนึ่งจื้อ เป๋นเปื้อนยาในตางสิบปกุลมนต์ยันต์ มีกถมคาถา มียาวิเศษอยู่ ทีนี้หมอยาผู้นี้มีจื้อว่าเปียวป่องฟ้าเนาะ จื้อเหมือนอะหยังนะ ป้อหมอคนนี้มีจื้อว่าเปียวป่องฟ้า ป้อพญามีอายุเถิง 50 กว่าละ มีลูกสาวสองคน มีลูกสาวสองคนตั้งบ้านเรือนอยู่ตี้ริมแม่น้ำใหญ่ เป๋นแม่น้ำไหลมาตลอด บ่เกยเหือด บ่เกยแห้ง หมอเปียวป่องฟ้าคนนี้มีดีในตางสิบปกุลมนต์ยันต์ ยาคนตี้ต๋ายใหม่ๆ นี่นะ ตี้ต๋ายบ่หมดกรรมหมดเวรนี่ ฮึดปิ๊กขึ้นมาได้นี่ หมอคนนี้วิเศษ ถ้ายังบ่หมดกรรมบ่หมดเวรนี่ หมอนี่จ้วยได้เน่อ วันนึ่ง ลูกสาวของป้อหมอคนนี้ ก็ไปอาบน้ำ ก็ไปอาบน้ำ อ้าว หลังจากตี้ไปอาบน้ำ เถิงเวลาค่ำชำระก๋ายา ตึงสองก็เถิงเวลาชำระก๋ายา จวนกั๋นไปอาบน้ำตี้ต้าน้ำวังธาร ในขณะตี้อาบน้ำอยู่นั้น หันขอนไม้ต้นไม้ นะ เหมือนในโลงศพนั่นแหละ หันขอนไม้มาไหลมา โอ้ จะต้องเอาไปเป๋นหลัวแน่นอนนะ ไม้ต้นจะจัดใหญ่ ก็เมื่อแล้วเอาเจื้อก เอาเครือเขามา มัดจั๊กเข้ามาในฮิมฝั่ง ปากั๋นถูลุกถูลู่ขึ้นมาต๋าฝั่ง ก็มาเปิดดูว่า โอ้ นาอ่อนสองคน แม่ญิงสองคนนี้ก้า เปิดดูหันศพของคนเจ้าคำหยาดฟ้าอยู่ในนั้น สองสาวก็เอาไปเปิดดู ไปลูบผ่อ โอ้ ยังอุ่นๆ อยู่นี่ โอ้ สองนางก็ว่า เอ๊ะ บ่ได้ก๋านละ อุทานขึ้นว่า พุทโธ ธัมโม สังโฆ มันเป๋นศพใผเนี่ย เอามาไหลมาอย่างอี้ นี่ นางสองคนนั้นกึ๊ดไปกึ๊ดมา เฮาจะต้องไปบอกหื้อป้อเฮา ป้อเฮามีความฮู้ในเรื่องนี้ หลังจากตี้ไปบอกหื้อเจ้าป้อเปียวปองฟ้า ป้อเปียวปองฟ้าก็รีบฟั่งฟ้าวไปยังต้าน้ำ โอ้ ไปหันใส่ โอ้ สังเกตผ่อ ยังหนุ่ม คนยังหนุ่มอยู่ มีลักษณะองอาจ มันเป๋นใผตี้ไหน ธรรมดาคนต๋ายไป 2 วัน 3 วันก็ขึ้นอืดแล้ว ขึ้นอืดแล้ว น้ำเหลืองนะคงจะไหลละ อันนี้ผ่อเหมือนคนนอนหลับเนี่ย ผิวพรรณก็ยังดีเหมือนเดิม เอามือลูบไปมา ยังต้องอุ่นๆ อยู่เลย ยังอุ่นๆ คงยังบ่หมดก๋รรมบ่หมดเวรเตื้อนี่ ป้อหมออุทาน ป้อหมอเปียวปองฟ้าก็เลยรีบทำต๋ามตี้ได้ฮ่ำได้เฮียนมาจาก น้ำเหลืองนะคงจะไหลละ อันนี้ผ่อเหมือนคนนอนหลับเนี่ย ผิวพรรณก็ยังดีเหมือนเดิม เอามือลูบไปมา ยังต้องอุ่นๆ อยู่เลย ยังอุ่นๆ คงยังบ่หมดก๋รรมบ่หมดเวรเตื้อนี่ ป้อหมออุทาน ป้อหมอเปียวปองฟ้าก็เลยรีบทำต๋ามตี้ได้ฮ่ำได้เฮียนมาจากป้อพระฤๅษี ป้อพระฤๅษีก็เอาบักอาแก้ว เอาหน่วยแก้วอะ เอาไปดูดตี้ ตี้หันว่าเป๋นฮอย เป๋นฮอยงูขบอะ เป๋นฮอยเขี้ยวงูเนี่ย เมื่อเอาแก้วโนดูดสักกำ ปิ๊ดงูก็ไหลออกมาเฮ้ย ปิ๊ดงูก็ไหลออกมา ปิ๊ดงูไหลออกมาจ๋นเสี้ยงน่ะ หลังจากนั้นก็เอายาผสม เอายาผสมหล่อ หล่อยังปาก หล่อยังปากเจ้าคำหยาดฟ้า หลังจากนั้นเจ้าก็มือตี๋นมือต้วงมาเฮ้ย ตี๋นมือต้วงมา เจ้าคำหยาดฟ้าลุกขึ้นนั่ง ลุกขึ้นนั่งเป๋นปกติ เจ้าเปียวปองฟ้าและนางหน่อล่าอันเป๋นลูก โอ้ ดีอกดีใจ๋ ตี้หันคนตี้ต๋ายไปปิ๊กฟื้นคืนมา เล่าความไปเป๋นไปเป๋นมา หน่อโพธิสัตว์เจ้าเล่า เมื่อได้ฮู้ดังอั้น หน่อโพธิสัตว์เจ้าก็ได้กล่าวขอบคุณยังป้อหมอ พร้อมด้วยลูกสาว โอ้ ตี้ได้ยาวิเศษได้ปากจากป้อพระฤๅษีได้มามอบมาปันหื้อแก่ข้า แล้วป้อหมอก็ได้ปัดเคราะห์ปัดภัยปันปอนหื้อหน่อโพธิสัตว์เจ้าว่า เออ ตั้งแต่นี้ไปขอหื้อเจ้าอยู่ดีมีสุข ป๊นเคราะห์ป๊นภัยเน่อ ตังอุบาทว์จังไรก็หื้อหนีไก๋ไปจากต๋นตั๋วเน่อ ป้อหมอปันปอนหื้อหน่อโพธิสัตว์เจ้า พวกศรัทธาญาติโยมตังหลาย พระธรรมเตสนา เรื่องเจ้าคำหยาดฟ้าก็จบลงเพียงแค่นี้ จบลงเพียงแค่นี้ ก้อยติดต๋ามฮับฟัง โอ้ ใผล้ำเหลือ เปิ้นยังบ่จบเตื้อเนี่ย โทรมาก่อนละ เอ๊ะ คงฟังวิทยุอยู่ก้า อ้าว พวกศรัทธาญาติโยมตังหลาย ถือโอกาสฮับสายเน่อ ใผจะโทรมาอู้มาจ๋า โทรมาตี้ 081 289 8992 เน่อ โอ้ ใผนี่ อัน อะหยังก็มันค้างก็ซ้ำอยู่ตี้เก่าตี้เจ้า โอ้ บ่ฮู้เน่อ มันต้องอยู่ตี้สถานีปู๊นก่า อ๋อ เจ้า แม่ก็บ่ฮู้เนาะ เออ มันต้องอยู่ตี้สถานีปู๊นนะ เจ้า เออ มันต้องอยู่ตี้สถานีปู๊นเสีย เจ้า เจ้า อาตมา เจ้า เออ ขอบคุณ ขอบคุณ เออ เป๋นว่าเปิ้นมาแจ้งว่าสถานีคงจะขัดข้อง เสียงมันซ้ำอยู่ตี้เก่าอยู่หั้นน่ะ ทบทวนอยู่ตี้เก่า เอาต๋ามอาตมาก็เตสน์ไปต๋ามปกติของอาตมานี่แหละเนาะ เรื่องสถานีก็เป๋นเรื่องของตังเจ้าหน้าตี้เปิ้นจะจัดก๋าน เปิ้นจะดูแลเอง 081 289 8992 เน่อ ป้อออกศรัทธาญาติโยมตังหลาย 081 289 8992 หน่อโพธิสัตว์เจ้าต๋ายไป เดี๋ยวนี้จะปิ๊กฟื้นขึ้นมา ตี้ต๋ายไปก็เพราะเวรก๋รรมอันใดอันนึ่ง ป้อออกศรัทธาญาติโยมตังหลาย แต่ยังบ่หมดก๋รรมหมดเวร บุญยังมีนักอยู่ บุญตี้ได้สร้างไว้ยังจ้วยหื้อชุบจีวิตปิ๊กขึ้นมา ตี้ป้อหมอได้ใจ๊หน่วยแก้วดูดเอาปิ๊ดงูออก หลังจากนั้นก็มีสติสตางค์ปิ๊กขึ้นมา เล่าความเป๋นไปเป๋นมา เจริญปอน ไหว้สาพระคุณเจ้า ฟังอยู่เน่อ อ๋อ แม่เรือนกา เรือนแสนต่อเจ้า แม่เรือนแสนต่อ ฟังชัดเจนเนาะ ตี้วังเหนือ เจ้า ชัดเจนดี อ้าว ขอบคุณเน่อ แม่เฮือนเน่อ อ๋อ บุญฮักษา อยู่ดีมีสุข เออ ดีละ ดีละ เจ้า เจริญปอน กราบไหว้สาเจ้า ไหว้สาแม่ตุ๊เน่อ โอ้ แม่ตุ๊ ฟังชัดเจนเนาะ ตี้เวียงป่าเป้าอะ โอ้ ฟังม่วนดี อันเปิ้นก็ขึ้นมาอยู่ เปิ้นมีความรู้แต่เนาะ โอ้ โดยบุญ โดยบุญกุศลตี้เปิ้นได้สั่งสมไว้ แม่ตุ๊ ตังปู๊นสถานีขัดข้องก่อ ฮะ สถานีฟังชัดเจนดีก่อ บ่ค่อยได้ยินดีเหรอ เออ วันนี้สถานีคงจะขัดข้องละ เออ เออ วันนี้ขัดข้อง ขอบคุณ เจริญปอน เจ้า กราบไหว้สาเจ้า ต้านพระครู แม่กำนอนเกสร ฟังอยู่เน่อเจ้า ตี้เมืองปาน นี่เมืองปาน ฟังชัดเจนก่อ เจ้า ชัดเจนจัดดี แต่ว่ามันดับไปสองข้างจัดเมินน่ะ เอ๊ะ เกี่ยวกับสถานีเนาะ เจ้า อ่ะ แม่นสถานีเปิ้นน่ะ เจ้า อ๋อ เจ้า ชัดเจนดีเจ้า เออ ติดต๋ามอยู่ ขอบคุณเน่อ เจ้า ขอบ ไหว้สาเจ้า บุญฮักษา อยู่ดีมีสุข เจริญปอน เจ้า ไหว้สาเจ้า ต้านพระครู วันนี้ได้ขัดข้องตาแม่หลวงตา มันขัดข้องแล้วเจ้า ฮะ มันขัดข้องแล้วนะ โอ้ ตัง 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 โทรศัพท์ตี้หลุดลง มันหลุดไปกะ โอ้โห น่ะ ตังอื่นเปิ้นว่ามันดักไปอี้นี่ โทรศัพท์ อ่ะ โทรศัพท์นี่เปิ้น โทรศัพท์นี่หลุดไปก่อน เพราะว่ามีคนโทรมา มันใจ๊อันเดียวกั๋นน่ะ เจ้า ก็น่าจะว่า เออ ยังบ่ตันจบเตื้อ อัน มีโยมโทรมา มันก็เลยหลุดไปอ่ะ เออ มันใจ๊อันเดียวกั๋นน่ะ เจ้า แต่ว่าอันตางวิทยุนี่ดังอยู่เจ้า อ๋อ ดังตลอดเนาะ เจ้า ดังเจ้า อ๋อ อันนี้ห้วยตองสักเปิ้นดี แล้วแม่หลวงฟังตี้ไหนก่อ ห้วยตองสักนั่นกะเจ้า อ๋อ ห้วยตองสักนี่ดี สถานีตี้ไหนบ่ฮู้เน่อตี้ขัดข้อง ขอบคุณแม่หลวงเน่อ เจ้า ขอบคุณเจ้า ขอบคุณเจ้า เออ เจริญปอน แม่หลวงสายฝน จันทร์กุณะ หนองผ้าขาว เจริญปอน ไหว้สาเจ้าพระครู โอ้ แม่จันเรือนสาย ฟังชัดเจนดีเนาะ ชัดเจนดี เจ้า อันตี้มันซ้ำนะ มันไถเน็ตมันก็หาจ้ะ ก็ว่านะ เป๋นอย่างใดก็มัว ตี้แม่จันฟังตี้ไหน ฟังของป้อดมเนี่ย ชัดเจนดี มันใก้เลยนะ บ่ขัดข้องเนาะ บ่ขัดข้องหยัง โอ้ แสดงว่าตี้โรงบัวกั๋นเนาะ ไอ้อันเนาะ ตี้จะขัดข้องเนี่ย ขอบคุณแม่จันเน่อ จ้า ไปอีกคืนมันแล้วนะ โอ้ บุญรักษา โอ้ บุญรักษา บุญกุศลของพ่อหน่อโพธิสัตว์เจ้า ขอบคุณแม่จันเน่อ เจ้า ไหว้สาเจ้า บุญรักษา อยู่ดีมีสุข เจริญปอน ครับ ไหว้สาครับ เสียโทนจากบ้านแม่จอก ตำบลศรีไทย โอ้ ลีฟังชัดเจนดีเนาะ ครับ ชัดเจนดีครับ โอ้ ลีก็ฟังชัดเจนดี ฟังชัดเจนดี โอ้ ก๋ำลังม่วนเนาะ ก๋ำลังม่วน โอ้ มีรสมีชาติ พระธรรมเตสนาจาดก มีข้อเตือนสติ มีข้อตี้จะทำหื้อชวนฟัง มีอรรถรสในเนื้อหาสาระของพระธรรมเตสนา ขอขอบคุณเน่อ ป้อทุกทนเน่อ ครับผม ครับ ไหว้สาครับ บุญรักษา ไหว้สาครับ โทรมาจากลี เจริญปอน เจ้า กราบไหว้สาเจ้า ต้านพระครู แม่สุแก้ว ศิลาพร สิเตี้ย บ้านโฮ่ง ละปูนเน่อ โอ้ มาจากบ้านโฮ่ง ฟังห้วยสงสักนี่ชัดเจนดีเน่อ ชัดเจน เจ้า บ่มีขัดข้องเนาะ บ่มีขัดข้อง โอ้ เจ้า ขอบคุณ ขอบคุณเน่อแม่ กราบไหว้สาเน่อ บุญรักษา ติดต๋ามเข้ารายก๋านเน่อเจ้า โอ้ บุญรักษา อยู่ดีมีสุข แม่สุแก้ว ศิลาพร บ้านโฮ่ง เจริญปอน เจ้า นมัสก๋านเจ้า อันนี้ยายตะลา บ้านหนองแฝกเน่อ สารภีเจ้า บ้านหนองแฝก สารภี เจ้า สารภีเนี่ย ฟังเป๋นประจ๋ำเนาะ เจ้า ม่วนดีเน่อ โอ้ ฟังไป เจ้า ฟังตั้งเมื่อแต่เจ๊าละ ฟังไปเรื่อยๆ เน่อ เจื้อมันบ่ตานเปิ้นเจื้อก็เลยบ่ได้โทร โอ้ ก็น่าก็บ่เกย ตั้งสารภีบ่เกยได้ยินสักเตื้อ เนาะ วันนี้เป๋นวันแรกได้ฟังเสียงตั้งสารภีอะ ม่วนดีอะ เออ มีโอ นี่มันเนี่ย ฟังเน่อ มีโอกาสก็ ได้ยิน มีโอกาสก็โทรมาพ่องเน่อ ตั้งสารภี เจ้า บุญรักษา เป๋นก๋ำลังใจ๋เน่อเจ้า อยู่ดีมีสุข เจริญปอน ครับ ไหว้สาครับ ครับ โอ้ พ่อบุญธรรม ครับผม พ่อบุญธรรม เวียงป่าเป้า เจียงฮาย ฟังชัดเจนดีเนาะ ตางเจียงฮาย ชัดเจนดีครับ ขาดๆ หายๆ ก่อ ครับ มีขาด มีขาดพ่องก่อ เสียงอะ บ่มีขาด อ๋อ ครับ บ่มีเนาะ โอ้ ตางปู๊นราบรื่นดี แต่กี้ตี้เปิ้นโทรมานั่น นั่นสถานีไหนหัวเนาะ ก็บ่ฮู้นะ บ่ฮู้นะ บ่ฮู้นะ เปิ้นฟังตี้ไหนก็บ่ได้ถามสักกำอะ เฮายังถ่ายทอดสดยังบ่จบเลย เออ ปุ๊ดไปอะ มันใจ๊อันโทรศัพท์เครื่องเดียวกั๋นน่ะ ครับ ครับ ถ้าถ่ายทอดอยู่ ถ้ามีคนโทรมาก็ปุ๊ดเอี้ย มันปุ๊ด ดับไป จบไป ขอบคุณพ่อบุญธรรมเน่อ ครับ ครับ บุญรักษา อยู่ดีมีสุข โอ้ ขอสายสุดท้ายละ จะหมดเวลาละ เจริญปอน ไหว้สาตุ๊ลุงครับ โอ้ พ่อหนานประเสริฐกา ครับ พ่อหนานประเสริฐ เออ พ่อหนานประเสริฐ โทรมาจากน่านเนาะ เจ้าแล้วครับ โทรมาจากน่านเนาะ โอ้ ขอบคุณพ่อหนานเน่อ มีสาระครับ มีสาระประโยชน์ เออ ขอบคุณ ขอบคุณพ่อหนานประเสริฐ เออ เจริญปอน หมดละ หมดเวลา หมดละพ่อหนาน